এলাকাত ঢুকিলে ঠ্যাং ডাইরেক্ট ফুসা হাডি ফেলাইয়ুম আঁই। এলাকাত আইলে ঠ্যাং ফুসা হাডি ফেলাইয়ুম আঁই। আর তোমার হাডি ফেলাইয়ুম, তারপরে শেষ। ইন জাগা আমার। জাগা আমার। আর জাগা। এই, নামাজি। ও, আঁই, আঁই, ইতে বইয়ো বাদে, না, ভিডিও সামনে যারে। এই, বইয়ো, বইয়ো। অয়, অয়, এই ফাড়ির ফুয়াদিয়রে হুমকি দের, এন হুমকি দের, অর্থাৎ বাড়িত ঢুকিবার আগে লাডি লই, লাডি লই কিরিচ লই বই রইয়ে। ও, আঁর ঢুকুন সৌদি বই রইয়ে, এহন আঁরা এক্কান ডরত আছি, এবং কি? যার কিয়েনে তার আল্লাহ আছে, কিন্তু আল্লায় তো আসলে সাথে সাথে অ্যাকশন ন লয়, অ্যাকশন লদে বন্দা। এহন ঘর দুয়ার ভাঙ্গি ফরনে চুলাত নির্যাতন গরি, আঁরারেও নির্যাতন গরি ঘরত্তুন বাইর গরি দিয়ে। ঘর বেনতাম চাইয়ে, হারন নতুন ঘর বেনতাম চাই দে, তারার হারনে যাই আঁরার বাড়িত ঘর নষ্ট অই গিয়ই। এহন আঁই নতুন গরি বেনতাম চাই যেতে এহন আরো এইল্লে ঝামেলা। আমিন তাহার আছে, আমিন তাহার আইয়েরে, এডে যেতে ঝামেলা চইল্লে আমিন তাহার আইয়েরে মাফা জুফা দঅনর ফরে আঁরা ডকুমেন্ট পত্র লইয়েরে আঁরা মানে স্থানত ঠিক গইত্তাম চাই যেতে ইতারা এহন নির্যাতন, আঁরারে মারি ধরি ঘরত্তুন বাইর গরি দিয়ে। এহন আঁরা হাছে ফিছে যাই ন ফারি ঘরর। 50 বছর ধরি মানে আঁরার জন্মর আগে পর্যন্ত আঁর মারে যেভাবে যে নির্যাতন দিন গরের, ইন অসহ্য অসহ্য গইয়া আঁর মারে নির্যাতন গরতে গরতে ইতে মারি ফেলাইয়ে। বুঝছন না, মারা গিয়ে দে ইয়া বর্তমানে 10 বছর, 10 বছর ফরে যাইয়েরে আঁর ছোড বইন ইয়ান দি থাহে, আঁর মার বাড়িত থাহে। এহন ইবার উঅর গরের আবার নির্যাতন, ইতে ডকুমেন্ট আছে, ডকুমেন্ট আছে হয়, ডকুমেন্ট ন দেহায়। ডকুমেন্ট দেহাইতে গেলে হয় দে ইতে আঁই ফেইর। তো ফেইলে তুঁই ডকুমেন্ট দেহাই লই যিও গই। তো ইতে হদ্দে না, ডকুমেন্ট ন দেহাই, মানে এনে গিয়া গরি হাইয়ুম দে। এনে হাইয়ুম হই হই মানে ইতে যেভাবে নির্যাতন দিন গরের আজিয়া। আঁরার জন্মর আগে পর্যন্ত দেহি দে মানে আঁর মারে এইল্লে মারতে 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 মানে আধা ফারা এনে গরি ফেলাইতো। শেষ পর্যন্ত আঁর মা মারা গিয়ে ইতে নির্যাতনর হারনে। আঁর মারে জ্বালাইয়া জ্বালাইয়া বাজি, আঁর ছোড বইন অলরেও জ্বালার, বেশি জ্বালা জ্বালার বাজি, বেশি নির্যাতন গরের। ইয়ানর আঁই বিচার চাই বাজি, আঁরাত্তুন বাজি। কি ভাইও নাই, মাও নাই, বাবা নাই, কেউ নাই। অনারারে দি ইয়ান এক্কানা আঁরা বিচার চাই, আঁরারে এক্কানা সমাধান গরি দন। ইন বাজি অপমান আর সইত মন ন হর। বেশি নির্যাতন বাজি, অনারা ন দহন। হুন্দির হদ্দে, এডে ফাকঘর টাকঘর ভাঙি ফেলিয়ে, আঁরে এইল্লে অত্যাচার গরের। তহন আঁই বাদে আইস্যি, আইনর লগে লগে আঁরে ওর বউ ধরি ধরি ফেলিয়ে, ধরনর ফরে যে আঁই হইদ্দে এরম ব্যাপার, তোরাত্তু ডকুমেন্ট থাইলে তোরা ডকুমেন্ট বাইর গরো, আর ডকুমেন্ট ন থাইলে তোরা ফাঁচটা মানুষ ডাহো। আর ফাঁচটা মানুষ ডাহি আর ডকুমেন্ট লই বইয়ে না, আঁরে এক্কান ডিসমিস গরি ফেলে। এই অবস্থা আমি বউ কেন গরি আঁরে দাল হোম মাইত্তে উঠি, হোম মাইত্তে উঠি তুমি আঁরে ধরি ফেলিয়ে। ধরনর ফরে যাইয়েরে ও জামাই আঁরে কেলবারে ধরিয়ে ঠেলি লই গিয়ে, শার্টটা ছিঁড়ি ফেলিয়ে। এহন এই মুহূর্তে মিজে মানে ইয়ান আঁর উঅরে ইয়ে হই কিরম হই গিয়ে দে। অর্থাৎ আঁর ভিডে মিজে সারাক দন্নে কেউ নাই, তো জামাই গুরু শিপের মিজে কি সারাক দিবে। তে পরিমাণ লইয়েরে কি আঁই এহন বর্তমান আঁর উঅরে ভিডেত আছি। এহন লই এলাকার মানুষ যে বিচার চাই, বুঝছো না, বিচার মিজে যদি তো ও ফেলে ফুরাই ফুরাই লই যাউক, আঁরার হনো সমস্যা নাই, হনো দুঃখ নাই। ওরা মামলা গরি, ওরা যদি সব বেগিন ফাইদা অয়, বেগিন লই যাউক গই। কিন্তু আঁরা কি প্রশাসনর হাছে, জনগণর হাছে এক্কান সুস্থ বিচার চাই। টিচারর গাতি? তো কি? নাকি হানার গাতি হইতে? হানার গাতি হইলে ইন্দে দুইজন। না, আঁরে দেহা যার না, চাচা তো। ও, বইয়ো না, না, আবার কে কে গেলেন গই? তোরা একটা প্রশ্ন করব, চাই? না, হ্যাঁ? দেহা যার না রে? হ্যাঁ, ঠিক আছে। ইয়া হ লম্বর ওয়ার্ড দে? 2 নম্বর ওয়ার্ড। 2 নম্বর ওয়ার্ড, ইয়া, এই ইয়া। আউলিয়ার বাড়ি। আসসালামু আলাইকুম দর্শক, অনরার মাঝে আরেকখান ভিডিও লই চলি আইলাম। আসলে আঁরা জানি যার কিয়েনে তার আল্লাহ আছে, কিন্তু আল্লায় তো আসলে সাথে সাথে অ্যাকশন ন লয়, অ্যাকশন লদে বন্দায়। বর্তমান যুগর মধ্যে যার কিয়েনে তার আল্লাহ আছে দিন, কিন্তু বেগ্গুনে জানে যে ইতারার তিন বইনর মধ্যে তারার হনো বাফ আছে, কিন্তু মাও মারা গিয়ে, কিন্তু মার হদিন জাগা জমি লই এডে ঝগড়া বিবাদ চলের, মারামারি চলের, কিন্তু ইতারা তো হনিকা মরত নাই যেই, তারা জামাই যেত্তে যাইয়ে না মাতে, হয়তো তোরা তো ফরল্লা, তোরা তো আর জাগাত এডে কিল্লাই আইস্যোস এন হয়। তো আঁরা যিয়ান বুঝাইতো চাইর, যার কিয়নে তার তো আল্লাহ আছে, কিন্তু আল্লাহ যদি সাথে সাথে অ্যাকশন নিল লইতো, তইলে মানুষ বেগ্গুনে মনে বুঝতাম ফিতা, হ্যাঁ, আঁর কিয়নে আঁই আল্লাহরে বিচার দিলাম। আল্লাহ বিচারগান হঠাৎ গইত্তো না, আঁরারে যে হঠাৎ মিতে যেন হয়, ও এডে মারামারি অইয়ে, এক্কা ইয়ো, আঁরা যেন সাথে সাথে যাইলে আল্লাহ সাথে সাথে বিচারগান গইত্তো, বেগ্গিন সমাধান অইতো। কিন্তু বাজি এহন তারা হনিকেনে যে তারা এহন আঁরারে লই, সাতকানিয়া প্রশাসন লই, বিভিন্ন কিছু লই এহন তারা বিচারগান চার। ইয়ান অইলদে এইউসিয়া 2 নম্বর ওয়ার্ড না? এইউসিয়া 2 নম্বর ওয়ার্ড, হারো বাড়ি? আউলিয়ারও বাড়ি। হান্নারও বাড়ির ফাশেই আসলে তারা বেশি মানে নির্যাতন আছে, এই ঘর বাড়ি লই তারার মার জাগা লই মিছা হেবেলতো চাইলে এক্কান অভিযোগ উইট্টে। আঁরা সাতকানিয়া প্রশাসনরে অনুরোধ গরিগিয়ুম, আর এডে এলাকার যারা মেম্বার চেয়ারম্যান আছে, অনারারে অনুরোধ গরিগিয়ুম দে ইতারার জিনিসান যেন সমাধানান গরি দে। এডে মানে কিয়ে আত হাডি ফেলাইবো, কিয়ে হল্লা ফেলাই দিবো, হল্লা ফেলাই দিবো, আর জাগাত যাই ন ফারিবো, হবরত যাইবো। ওই যে যারা আত হাডি ফেলাইবো, তো আত হতাও হই ন ফারে, হানাও হাই ন ফারিবো। আত হাডি লাভ কি? বিচারত আইয়ক, বিচারত আই, যিয়ান সমাধান, ইয়ান সমাধানান গরি দিবেন, আঁরা ইয়ান অনুরোধ গরির। শেয়ার গরি বেগ্গুনরে সেবার সুযোগ গরি দিবেন। এক বিয়ার জাগাল্লা মানুষ মারি ফেলায়, এই মানুষুন যেন ন মারে, জিয়াতা তাহাবান একটা সমাধানর বিষয়, ন অইলে সমাধান ন অইলে, সমাধান ন মানিলে, পুলিশ প্রশাসন ন মানিলে, এমপি মন্ত্রী ন মানে, আর এমপি মন্ত্রী অনর দরহার নাই, যার যার জাগাত তে স্বাধীন গরি দিতে। হতা ন বুঝন? তো যারা আছন দায়িত্বশীল, অনারারে অনুরোধ গরি মাক্কা, তারার যাতে কেউ নাই, ইতারা হয়তো আঁর কেউ নাই, আঁর আল্লাহ আছে। আল্লাহ তো সাথে সাথে বিচারগান ন গরিবো। অনারা যারা দায়িত্বশীল আছে, ইতারারে যদি বিচারগান গরি দিলে, তারা ইয়ান দি যে তাড়াতাড়ি বিয়ে ইতারা হদ্দে কি আঁরা এডে জেলে মতো আত হাডি ফেলাইবো, এন হদ্দে ইতারা মানুষ হদ্দে কি জেলে মতো আত হাডি ফেলাইলাম, হল্লা হাডি ফেলাইলাম, যাইতো ন ফারিবো। এন অবস্থা। ধন্যবাদ। হ্যাঁ? ইন এডে আছে, আঁরার সামনে হই দিন এডে ভিডিও আছে।